పేరెంట్స్ మెచ్చిన యూనివర్సిటీ సంకల్ చంద్ పటేల్ యూనివర్సిటీ గుజరాత్. స్టీవ్, అందరూ కొత్త వాళ్ళు ఉన్నారు. పాత వాళ్ళని నమ్మలేకపోతున్నాం బిల్లా. నువ్వు పాతవాడివేగా. ఎంత వాల్యూది? నువ్వెంత అడిగావో అంత. బిల్లా, నువ్వు మాట్లాడినంత రికార్డ్ అయింది. యు ఆర్ అండర్ అరెస్ట్. యు కెనాట్ ఎస్కేప్. క్యాన్ ఎనివే, గుడ్ షో ఏసీపీ. వెల్ ప్లాన్డ్. మీకు వాళ్ళకి తేడా తెలియడం లేదు. పారిపోయి చూడు, తెలుస్తుంది తేడా. దిస్ ఇస్ ద ఎండ్ ఆఫ్ యువర్ క్రైమ్ బిజినెస్. దేర్ ఇస్ నో ఎండ్ టు మై బిజినెస్. డిమాండ్ అండ్ సప్లై. వరల్డ్లో దాదాపు 550 మిలియన్ ఇల్లీగల్ వెపన్స్ ఉన్నాయి. అంటే ప్రపంచంలో ప్రతి 12 మందిలో ఒకడికి ఒక్క ఆయుధం. మిగిలిన 11 మందికి ఎలా అమ్మాలన్నదే నా బిజినెస్. ఐఎమ్ జస్ట్ డూయింగ్ బిజినెస్ ఏసీపీ. ఈ బిజినెస్ లో ఎంతమంది ప్రాణాలు తీసావో తెలుసా? తప్పులేదు. చరిత్ర మనకు నేర్పింది ఒకటే, మనం బ్రతకాలంటే ఎవరినైనా ఎంతమందినైనా చంపొచ్చు. ట్రస్ట్ నో వన్, కిల్ ఎనీవన్, బీ ఓన్లీ వన్. చాలా ఎక్కువ మాట్లాడుతున్నావు. చాలా చూశాను. మీ గన్స్ చూడండి, వెరీ ఓల్డ్ మోడల్. బీ మోడర్న్ ఏసీపీ. మీకు గిఫ్ట్ ఇస్తాను. నువ్వే మా గిఫ్ట్. హే, డోంట్ మూవ్. రిలాక్స్ ఏసీపీ. నా వెపన్స్ చూడండి, బెస్ట్ ఆఫ్ ది బెస్ట్. మీ కలెక్షన్లో పెట్టుకోండి లేదా అమ్మేయండి. డాలర్స్, రింగెట్స్, యూరోస్, రూపీస్, వాట్ ఎవర్. అది నీ పని. ఎందుకంటే నువ్వు క్రిమినల్, నేను పోలీస్. కానీ చిన్న తేడా, నేను మీకు ప్రాణాలతో కావాలి. మీరు ఎవరు నాకు ప్రాణాలతో అక్కర్లేదు ఏసీపీ. ఫైర్.
కాల్ ద సింపుల్ డాగ్స్, సెర్చ్ ఎవ్రీవేర్, ఏది వదలొద్దు. గుడ్ ఈవినింగ్ సార్. రావయ్య ఆదిత్య, కాఫీ అదిరింది. కమాన్ తీసుకో. థ్యాంక్స్ సార్. పొద్దున్న రాలేదే? సారీ సార్, అది కొంచెం హెల్త్ అప్సెట్ అయింది. ఇక్కడ చేసి కూడా అప్సెట్ అయిందిలే. అయినా బిల్లాకి నీ కోఆపరేషన్ ఎక్కువైందయ్యా. అదే మొన్న అమ్మాయిని తీసుకెళ్తున్నప్పుడు షూట్ చేస్తారంటే వద్దన్నావు, ఇప్పుడు ఆబ్సెంట్. జస్ట్ జోకింగ్. తీసుకో. ఇంటర్పోల్ ఇప్పుడు ఎంత అవసరమా? హలో మిస్టర్ ఆదిత్య, దిస్ ఇస్ ధర్మేంద్ర. సార్, ఇంటర్పోల్ ఆఫీసర్ ధర్మేంద్ర. వేర్ ఇస్ యువర్ ఏసీపీ కృష్ణమూర్తి? ఆయన ఫోన్ పనిచేయడం లేదా? సరే, బిల్లాని అరెస్ట్ చేశారా లేదా? నాట్ యెట్ సార్, మేము సర్చ్ చేస్తున్నాం. ఈజ్ మిస్సింగ్. మిస్సింగ్? డామ్ ఇట్. బట్ హౌ లాంగ్? మా హెల్ప్ కావాలంటే అడగచ్చు కదా. సార్, ఏమైనా హెల్ప్ కావాలని అడుగుతున్నారు సార్. టార్చ్ లైట్లు పంపించమని వెతుకుతాం. హ్యావ్ టు రిపోర్ట్ హెడ్ క్వార్టర్స్. సార్, అది నో ఏసీపీ, కారాపోద్దు. గివ్ మీ యువర్ గన్. డూ ఇట్. హౌ ఆర్ యూ మిస్టర్ ఏసీపీ? ఆ ప్రశ్న అడగాల్సింది నేను, గాయపడింది నువ్వు. ఒక బుల్లెట్ వచ్చి బిల్లాకి తగిలిందంటే అది ఖచ్చితంగా మీ గన్లో నుంచి వచ్చి ఉంటుందని నాకు తెలుసు. ఆ తమ్ము నీకే ఉంది. బిల్లా, లొంగిపో. సరెండర్ ఎవరు సార్? హాస్పిటల్ తీసుకెళ్తాను. ఐ విల్ హెల్ప్ యూ. డెవిల్ ఎవరు చెప్పు, అప్రూవర్గా మారు. మీరు నాతో కలిసిపోండి ఏసీపీ. వాట్ ఎవర్ యూ సే. అప్పుడు మన ఇద్దరిని పట్టుకునేది ఎవరు? అర్థం చేసుకోండి. వీ కెన్ రూల్ ది వరల్డ్. నో. క్యాన్. బిల్లా, ప్లీజ్ నా మాట విను. నేను చూసుకో, నీ పరిస్థితి బాగోలేదు. నాకేంటి ఏసీపీ, బాద్షాలా ఉన్నాను. మీరు డ్రైవ్ చేస్తుంటే వెనక సీట్లో దర్జాగా కూర్చున్నాను. బిల్లా, ప్లీజ్ నా మాట విను. చిన్నప్పుడు అనాదిగా ఆకలి కేకలు వేస్తే ఎవరు వెళ్ళలేదు, ఏవి ఇవ్వలేదు. లాక్కున్నాను, భయపడ్డారు, లాక్కుంటూనే ఉన్నాను. అప్పటి నుంచి ప్రతిరోజు, ప్రతి గంట, ప్రతి నిమిషం, ప్రతి క్షణం, ప్రతి ఒక్క నోటు నేను సృష్టించుకుంది. ఐఎమ్ ది ఎంపరర్. బిల్లా, బిల్లా, వాళ్ళ ప్లాన్ ఒకటి చెప్పు. డెవిల్ ఎవరు? బిల్లా చెప్పు, చెప్పు బిల్లా, చెప్పు. హస్త లా విస్తా. నిన్ను మారుద్దాం అనుకున్నాను, సారీ. నమస్తే సార్. ఏంటి సార్ అర్జెంట్గా రమ్మన్నారు? ఏంటి సార్ ఎన్కౌంటరా? కాదు, పట్టు. సార్ ఎవరు సార్ ఇతను? బిల్లా. బిల్లా? వీడు దొరకాలని దేవుణ్ణి ముఖ్యవాడిని. వీడి ద్వారా మొత్తం నెట్వర్క్ క్యాచ్ చేయాలనుకున్నాను, కానీ చచ్చిపోయి కదా సార్, మరి ఇలా సీక్రెట్గా? వీడి గ్యాంగు, వీడి బాసు
మా డిపార్ట్మెంట్ అందరూ వీడు బతుకున్నాడు అనుకోవాలి. ఏదో పెద్ద ప్లాన్ వేశారు. వీడు లేడని తెలిస్తే వాళ్ళు జాగ్రత్త పడతారు. పోలీసులో కూడా వీడు మనుషులు ఉన్నారు. వీడున్నాడు అనుకుని తప్పు చేయాలి, దొరకాలి. సార్ పోలీసులనే అల్లాడించిన బిల్లాని ఒకసారి చూడొచ్చా సార్? హ్మ్. రంగా సార్, వీడి బిల్లా ఏంటి సార్? నా ఫ్రెండ్ రంగా సార్, కటింగ్ రంగా సార్, మా ఊరే సార్ విశాఖపట్నం. అచ్చు వీడిలాగే ఉంటాడు సార్. ఇస్ ఇట్? ఏం చేస్తుంటాడు?